గాయ్స్ అదే. సో మీకేమైనా తెలిసింది ఉంటే ఇంకేం ప్రాబ్లమ్స్ అయితే ఎగ్జాస్ట్ రిమూవ్ చేయడం వల్ల అదొకసారి కమెంట్ చేయండి, నాకు కూడా అర్థమైపోతుంది. నాకు తెలిసింది మాత్రం ఇదే. సో రైడ్ని అయితే ఎంజాయ్ చేయండి. ఉంటుంది. గైస్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో మనం ఈరోజు ఎగ్జాస్ట్ రిమూవ్ చేయబోతున్నాం అనమాట. సో చాలా రోజుల నుంచి అనుకున్నా చేద్దాం అని చెప్పి. సో ఫైనల్గా ఈరోజు అయితే తీసి ఒకసారి రైడ్ ఇంకా ఏమంటారు రియాక్షన్ షూట్ చేద్దాం ఎన్నో రోజుల నుంచి. సో మొత్తం లౌడీ అనమాట, మొత్తం ఫుల్ బేస్ ఉంటుంది. సో ఫస్ట్ అయితే కొంచెం వార్మప్ చేద్దాం బండికి. సో ఇక్కడ మొన్న ఎగ్జాస్ట్కి ఎవడో ఒకడు ఎవ్రీ టైం గుద్దుతూనే ఉన్నాడు. సో బ్యాక్ సైడ్ నుంచి వచ్చేసి ఇక మొన్న యాక్టివ్ వాడు, అంతకుముందు వచ్చి కారోడు ఇట్లా గుర్తేసి మొత్తం దగ్గరికి అయిపోయింది కొంచెం. సో ఇది అయ్యిందో లేదో తెలియదు, కానీ నాకైతే చిన్న టచ్ అయినా కూడా అయినట్టే అనిపిస్తుంది, మండుతున్నట్టుంది. సో ఇక్కడ లైన్స్ పడ్డాయి. మనం అన్నీ తీసుకొని, సో ఈ స్పానర్ 12-13 అనమాట. సో ఫస్ట్ మనం ఇక్కడ రిమూవ్ చేయాలి. సో ఈ 12 సైడ్ ఉంది కదా, 12 సైడ్తోని ఇట్లా తీసుకొని సో లెఫ్ట్కి అంటే లూజ్ అయిపోతుంది. అమ్మా. సో గాయ్స్ ఫైనల్గా అయితే వచ్చేసింది. సో ఇక్కడ అంటే ఇక్కడ బోల్ట్ ఉంది కదా, దీని కింద ఇగో ఇది కనిపిస్తుందా. సో ఇది ఓపెన్ చేసేసి ఫైనల్గా అయితే వచ్చేసింది. మొత్తం బోరాన్ ఉంటుంది. ఇప్పుడు చూసుకోండి ఖాళీ పట్టాక. ఇది ఈ క్లాంప్ని ఇట్లా ఓపెన్ చేసుకోవాలి. తర్వాత బయటికి తీసేసుకొని అమ్మా. సో ఇది ఓపెన్ చేసేసినాం, ఇది అయిపోయింది. నెక్స్ట్ ఇది తీసేసేస్తే ఎగ్జాస్ట్ బయటికి వచ్చేస్తుంది. అమ్మా ఎంత టైట్ ఉంది. అభి మజా ఆయేగా నా భిడో. గాయ్స్ ఫైనల్గా ఎగ్జాస్ట్ మొత్తం రిమూవ్ చేసిన, ఇంకా మొత్తం ధమాకా స్టార్ట్ చేద్దాం. ఎక్కువ రెప్ చేయ. సో నేను ఆఫీస్కి పోయేటప్పుడు దారిలో చెప్తాను మీకు ఆర్పిఎం సౌండ్ ఎట్లా. జస్ట్ ఇప్పుడు నార్మల్గా ఐడియల్ సౌండ్ వినండి. గాయ్స్ చాలా అంటే చాలా బేస్ లౌడ్ ఉంది. నాకు తెలిసి పోలీసు వాళ్ళకైతే పక్కా దొరికిపోతా, పోలీసు వాళ్ళకి ఇట్లా చూసారంటే. నార్మల్ ఐడియల్ సౌండ్ పెట్టినా కూడా చాలా లౌడ్ వస్తుంది.
కానీ చూద్దాం ఎట్లా వస్తుంది. గాయ్స్ నాకైతే మస్తు భయం అవుతుంది. ఇంత లౌడ్ ఉంది, ఎవడు పట్టుకుంటాడేమో. చాలా అంటే చాలా లౌడ్ ఉంది. ఈ గల్లీలోనే ఎట్లా ఉంటే ఇంకా హైవే మీద ఎట్లా ఉంటుంది. పటాకాలు వస్తున్నాయి, పటాకాలు. దేవుడు ఉన్నారా? బట్ నేనైతే సజెస్ట్ చేస్తా, ఎగ్జాస్ట్ అయితే తీసి నడపకండి. అన్న రూల్స్ పెడతారు, ఆయన ఫాలో అవ్వరు, కానీ మనం ఫాలో అవ్వాలి. జస్ట్ ఎవరైనా డ్యూక్ 250 ఆర్ 390 ఉంటే ఒక్కసారి ఎగ్జాస్ట్ రిమూవ్ చేసి ఆ ఫీల్ని చూడండి ఎట్లుంటుంది. మా ఈడ పోలీసు వాళ్ళు ఉంటారు, చూసి పోవాలి. ఫుల్ బేస్ ఏంటిది మాకేంటిది అంటున్నాను. చెప్తున్నా కదా ఎంత బేస్ వస్తుంది. ఇంత మజా వచ్చినాక ఎవడైనా కొనుక్కొని ఉంటాడు ఆ బండిని. కొనేసుకొని మీరు కూడా ఒక డ్యూక్ 250. సో గాయస్ చెప్తా, మీకు ప్రాబ్లమ్స్ ఏమైనా ఉంటాయంటే 100% ప్రాబ్లమ్స్ అయితే ఉంటాయి. జస్ట్ ఏంటంటే జస్ట్ ఎంటర్టైన్మెంట్ కోసం చేస్తున్నా. సో మళ్ళీ ఇన్స్టాల్ చేసేస్తాను నేను. మళ్ళీ నేను ఈవినింగ్ అన్నా రేపు ఎల్లుండి అట్లా ఇన్స్టాల్ చేసేస్తాను. ఎక్కువ నడపడం వల్ల బండి ఇంజన్ ప్రాబ్లం అవుతుంది అనమాట. సో ప్రాబ్లం ఏమవుతుంది అంటే ఇంజన్ ఆయిల్ ఉంటుంది కదా, ఆ ఆయిల్ అనేది ఎక్కువ బర్న్ అవుతుంది, అంటే ఎక్కువ దాకా కాలుతుంది. సో దానివల్ల ఇంజన్ ఆయిల్ జల్దీ ఖరాబ్ అయిపోతుంది. సో దానికి మనం చూసుకోము, ఎక్కువ నడిపేస్తాం. సో దానివల్ల ఇంజన్ ప్రాబ్లం అయిపోతుంది. మళ్ళీ ఇంకోటి పెట్రోల్ ఎక్కువ తాగుతుంది. ఇక పెట్రోల్ ఆటోమేటిక్ ఏం చెప్పావురా? ఇక మనం లౌడ్ ఉందంటే ఎక్కువ కన్జ్యూమ్ చేస్తుంది. సో ఇంజన్ ఎఫిషియన్సీ తగ్గిపోతుంది అనమాట. నాకు తెలిసింది అయితే ఇదే. సో మీకేమైనా తెలిసింది ఉంటే ఇంకేం ప్రాబ్లమ్స్ అవుతాయి ఎగ్జాస్ట్ రిమూవ్ చేయడం వల్ల, అదొకసారి కమెంట్ చేయండి, నాకు కూడా అర్థమైపోతుంది. నాకు తెలిసింది మాత్రం ఇదే. సో రైడ్ని అయితే ఎంజాయ్ చేయండి. ఇట్లా ఉరుకుతుంది బండి ఇట్లా. ఎందుకంటే ఇంకోటి లైట్ వెయిట్, ఎగ్జాస్ట్ వెయిట్ తగ్గింది కదా కొంచెం, దానివల్ల వెయిట్ తగ్గిపోయింది. ఇట్లా నాకైతే ఇట్లానే నడిపించబోద్ది అవుతుంది. బట్ ఇట్లా నడిపించుకున్నామంటే భయంతోనే నడపాల్సి వస్తుంది. ఎవడు ఏడుంటాడు. ఎట్లుంది మళ్ళీ వచ్చిన అనుకో ఖాళీ. ఇట్లా ఉరుకుతుంది. ఈ సౌండ్కి ఎంత మజా వస్తుందంటే ఇట్లా గల్లీలు కొట్టుకొని పట్ ఆకలి ఇట్లా ఉంటుంది మనతో. రే గాయస్ ఏమన్నా ఉరుకుతుందా?
ఇక నేను మస్తు మాట్లాడేసిన, వాళ్ళు బండిని చూడండి ఇక ఆఫీస్కి పోయే వరకు. సూపర్ బైక్ నడిపించినట్టుంది నాకైతే. గేర్ షిఫ్టింగ్ కూడా స్మూత్ అవుతుంది, నాకు అర్థమవుతలే ఎందుకో. ఎగ్జాస్ట్ రిమూవ్ చేస్తే ఇంతకుముందు ఈ సౌండ్కి అర్థమవుతలేదేమో గేర్ సౌండ్. ఆర్పిఎం సౌండ్ వినిపిస్తాం ముంగడే నన్ను. సో గాయ్స్, ఇది అనమాట ఈ వ్లాగ్లో. చూసుకున్నారు కదా ఎగ్జాస్ట్ చేస్తే ఎట్లుంటుంది సౌండ్ అని చెప్పి. సో నెక్స్ట్ వ్లాగ్లో చూద్దాం ఏం చేద్దాం. అంటిల్ దెన్ సబ్స్క్రైబ్ చేసుకొని వాళ్ళు ఉంటే ఎవరైనా కొత్తగా వస్తే సబ్స్క్రైబ్ చేసుకోండి. ఇంకా మంచి మంచి కంటెంట్ నేను తీసుకొస్తా మీకోసం. మీరు సపోర్ట్ చేయండి, ఏం లేదు, నాకు జస్ట్ సపోర్ట్ చేసిర్రు అనుకోండి, సో నాకు కూడా ఏంది అని చెప్పి అర్థమైపోతుంది. సో నేను కూడా క్యారీ ఫార్వర్డ్ ముంగాడికి ఇంకా ఏం చేయాలి. సో సబ్స్క్రైబ్ చేసుకొని వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సో ఇది అనమాట. రైట్ గాయ్స్, మళ్ళీ కలుద్దాం నెక్స్ట్ వ్లాగ్లో. సో ముంగడ ఒకసారి ఆర్పిఎం సౌండ్ వినిపించి క్లోజ్ చేసేస్తా వీడియో. ఇదే మన ఆఫీస్ అనమాట. బ్యాక్ సైడ్ నుంచి జస్ట్ ఆర్పిఎం సౌండ్ వినిపిస్తాం మీకు.